សួស្តីបងប្អូនជួបគ្នាទៀតហើយនៅវីដេអូមួយទៀតដែលតកតនឹងកម្មវិធីនេះដែរបន្តពីកម្មវិធីបំបត្តិស្នាមគឺ tool ទាំង4ដែលខ្ញុំបានបង្ហាញពីវីដេអូមុននោះបាទវីដេអូមុនគឺយើងបង្ហាញ Spot Healing Brush Tool រួចរាល់ហើយវីដេអូមួយនេះដែរគឺបង្ហាញ Healing Brush Tool តែម្ដងតើការប្រើប្រាស់ Healing Brush Tool គឺយើងប្រើប្រាស់វាមិនអូខេយើងចូលតែម្ដងយើងចូលទៅរូបភាពយើងយករូបភាពដដែលតែយើងបានសិក្សាពីវីដេអូមុននោះគឺទំនុកបែបនេះហើយខ្ញុំធ្វើការបង្កើតกระดาษស្លឹកកិច្ចការថ្មីមួយបាទដាក់ចេញមកហើយខ្ញុំនឹងធ្វើការក្របវាមិនបាច់ក្របទេខ្ញុំធ្វើការហើយសំទោសខ្ញុំធ្វើការអូអត់បានទេយើងធ្វើចេញមកយើង Ctrl T ខ្ញុំទុកប្រៀបធៀបជាមួយនឹងរូបភាពដែលយើងធ្វើហើយយើងមិនទាន់ធ្វើហើយតើចាំមើលយើងប្រៀបធៀបទៅដល់វាខុសប្លែកគ្នាបែបណាអូខេទៅចុះអូខេឥឡូវហ្នឹងយើងធ្វើការបង្ហាញជាមួយនឹងកម្មវិធីយើងតែម្ដងគឺ tool មួយនេះវា Healing Brush Tool ដោយវីដេអូមុនគឺយើងបានបង្ហាញត្រង់ Spot Healing Brush Tool នេះគឺគ្រាន់តែយើងចូលទៅក្នុង tool មួយហ្នឹងយើង select វាយើងធ្វើការ select តែម្ដងគឺវាបាត់ស្នាមមុនតែម្ដងបាទឃើញទេតែត្រង់ចំណុចមួយនេះដែរគឺมันអាចធ្វើចឹងបានទេគឺវាខុសគ្នា Healing Brush Tool ត្រង់ចំណុចនេះដែរគឺយើងធ្វើការបើកតិចមកដោយចំណុចនេះដែរគឺយើងធ្វើការចម្លងណាខុសពី Spot Healing Brush Tool នេះគឺកន្លែងនេះគឺយើងចុចលុបបាត់តែម្ដងតែ Healing Brush Tool នេះគឺការប្រើប្រាស់របស់វាគឺចម្លងពីកន្លែងស្អាតមកដាក់កន្លែងដែលមិនស្អាតចម្លងយើងអាចចម្លងពីកន្លែងមិនស្អាតទៅដាក់កន្លែងមិនស្អាតបានណាអញ្ចឹងតាមអត់ទាន់អញ្ចឹង tool មួយនេះគឺយើងយកចំណុចស្បែកដែលឡើងកន្លែងណាមើលតែស្អាតយើងចុច Alt ឲ្យជាប់ណាឃើញទេនៅពេលចុច Alt វាចេញសញ្ញាបែបនេះហើយយើងរេទៅរកមើលទៅបញ្ជាម៉ៅចុចទៅចំកន្លែងណាស្បែកត្រង់ណាដែលស្អាតដែលយើងចង់គិតថាកន្លែងហ្នឹងស្អាតហើយយើងធ្វើការចុចម៉ៅឆ្វេងមួយបាទហើយយើងយកវាទៅដាក់ត្រង់ចំណុចណាដែលយើងចង់លុបគឺកន្លែងនេះដោយគ្រាន់តែចុចម៉ៅឆ្វេងមួយប៉ក់គឺនៅពេលនោះវាលុបបាត់ហើយឃើញទេឃើញអត់វាចម្លងសាច់កន្លែងហ្នឹងមិនគឺយកមកដាក់កន្លែងនេះឃើញអត់គឺវាលុបបានហើយឧទាហរណ៍បើសិនជាយើងចង់ចម្លងមុនណាយកមុនពីកន្លែងនេះទៅដាក់កន្លែងនោះអញ្ចឹងយើងគ្រាន់តែចុច Alt ដដែលចុច Alt មកណា Alt ហើយយើងធ្វើការម៉ៅស្ដាំមួយមកអូខេនៅពេលនោះវាចម្លងបានហើយយើងប្រឡែង Shift វិញមកយើងប្រឡែង Alt វិញមកហើយយើងរេទៅរកដាក់តែយើងចង់ដាក់កន្លែងនេះកាត់មុនមួយឃើញទេឡើងមុនហ្នឹងឃើញអត់នេះមួយគឺវាឡើងមុនវិញឃើញទេអញ្ចឹងវាផ្ទុយពីគ្នាត្រង់ថាយើងចុចAlt ទាំងមកយើងចង់យកលុបបំបត្តិស្នាមឥឡូវនេះយើងធ្វើការបំបត្តិស្នាមដោយខ្ញុំយកចំណុចនេះមួយចុះធ្វើការមកស្ដាមមួយអូខេនៅពេលនេះវាចាប់ជាប់ហើយយើងធ្វើការលុបសំទុះមកទៀតចុចហើយយើងធ្វើការយកប៉ុណ្ណេះមកអូខេនេះលុបមិនទៅជាអញ្ចឹងម្ដងទៀតបាទនេះចឹងម្ដងទៀតតាមពិតចេះទេណាឃើញទេដល់យើងចូលដល់យើងចង់បានកន្លែងនេះយើងចុចកន្លែងហ្នឹងមកយើងចុចមកឆ្វេងណាមកឆ្វេងចុចមកឆ្វេងមកប៉ឹកមកយើងប្រឡែងមក Alt មកគឺវាឃើញគឺក្នុងរង្វង់ហ្នឹងទេគឺវាអត់មានស្បែកប្រឡាក់ទេហើយយើងយកមកបិទពីលើដែលស្នាមមុនហ្នឹងទៅសូមបញ្ជាក់ម្ដងទៀតត្រង់ចំណុចនេះគឺយើងធ្វើការចុច
đầm bay chầm lòng muốn tự đã cái lại ọt cợt muốn chầm lòng số bay tại ở miền cợt muốn vô một đã cái lại muốn đầm bay lục bấm bắt cứ như tôi chụp áoแต่มาตัวcái lại nắng nhưng mà chạy mà đong tiết để xem bao nhiêu trong video hình space ปิดđấy nhưng chụp áo là chốt đó hãy dương cầm toàn áo chụp mai dương còn tại dương sợi vô cái lại này số bay tại dương trong bàn lâu tiếp theo thêm vô cái lại này chó đó vô cái lại nắng nhưng thua ca màu chuyện mùi chụp màu chuyện chọp hay về lại máu hay dương lại nó bên nó dương chạm bàn bảy năm ngày chắc dương thua ca vô mình lục là cái nhé lục ba này ấy bưu viên nó hiện nó snam cả hòm anh chắc dương chụp mà đòn từ bị đòn tới viên nó bật tại ỏi nhé bây giờ chụp tim mà đòn tới viên đầu chắc dương chụp mà đòn từ bị đòn tới viên nó bật này phải nhé ấy hồi dương trong chầm lòng pi cần lại cả môn từ lại ở bên môn vinh chẳng thua đôi khi dương chụp là chuột máu hái dương vô mờ đứng tạo trong cái lại để mình môn nắng hái dương chụp màu truyền mùi bị lượng mùi máu hỏi dương phải lại cấm cười nhé cười không năng quyền miền này chẳng dương cho màu đạn cái lại mùi nam khôn cái nhé nam khôn cái nhá cứ bạn năng ai vì tôi đang làm vì nên can về thì mùi ní cứ dương chạy bằng đấy hái dương cứ can lục vô tay mà đòn mà vì nghi sụt tròn đài bà tay cái đồng lẽ khăn đấy cứ dương ai pra tam cái lạ tết sạในการpra pra bảo dương cái lạ tết sạ cái lá dương mình ai pra can về thì sport healing plus tool thế dương tập pra mùi ní chẳng với tam cái lạ tết sạ để dương tập pra thế bà dương kết hạ dương pra mùi nàng nghi sửa chiến dương pra mùi nàng từ ok để lớn ní khi xong mình chọn video trên bật tâm này đấy hay xong complete chui chơi subscribeនិងចុចសញ្ញាកណ្ដឹងដើម្បីទទួលបានវីដេអូថ្មីៗទៀតទាក់ទងនឹងការបង្ហាញវីដេអូបង្ហាញពីរបៀបនៃការប្រើប្រាស់កម្មវិធី Photoshop CC 2018នេះបាទសូមអរគុណ